호미씨, 차는 어디 두고 여기서 버스를 기다리세요? 혹시 기름값이 너무 비싸서 버스 타세요? 어머 언니, 수준 낮게 기름값이라니요. 전 지금 에코라이프 실천 중이에요. 이 커다란 전용 드라이버가 운전해주는 차, 얼마나 럭셔리해요? 호미씨, 버스 그냥 갔는데요? 환승 시간도 끝난 것 같은데 어떡해요? 안돼, 내 환승하리, 내 1550원. 아니, 아까는 럭셔리하다면서요. 택시 타시면 되잖아요. 언니, 택시비면 마라탕에 분모자 추가할 수 있단 말이야. 나 그냥 여기서 집까지 굴러갈래. 기름값 올린 사람들 다 나와. 나랑 맞짱 뜨자.